대본을 읽었는데 좋았습니다. 다만 이왕 이런 이야기를 할 거면 좀 더 웅장한 규모가 보일 수 있는 장면들을 좀 더 넣으면 어떨까 싶은데요. 그러니까 덕만이 궁에 입궁하는 장면도 좀 더 화려했으면 좋겠고 좀 더 웅장한 규모를 살릴 수 있는 장면들이 좀 더 들어가면 어떨까 싶어서요. 대본 수정이 언제까지 가능하실지. 그게 무슨 문제라도. 단장님, 제가 이런 말씀까지는 안 드리려고 했었는데요. 사실은 영화 쪽에서 시나리오를 써보지 않겠냐는 제의가 들어와서요. 이제부턴 그쪽 일에만 집중해야 할 것 같습니다. 아니, 그럼 이 대본은 이렇게 내버려 두고요? 저도 지금부터 그쪽이랑 길을 터놔야 먹고 살지 않겠습니까? 저도 단장께 이렇게까지 하고 싶지 않았습니다만 정말 갈수록 힘들어져서요. 죄송합니다. 커피는 제가 내겠습니다. 작가님.